메이저님이 해명을 하시더라고요. 자기 아니라고. 왜 자기냐고. 그게 말 재채기 한 적 없다고. 근데 그게 멤버였대요, 멤버. 누군진 얘기 안 할게요. 근데 맞는 것 같아요. 네. 아무튼 누군지 잘 맞춰보시고, 매니저님은 아니라는 사실이 밝혀졌어요. 되게 억울해 하시더라고요. 아, 저는 아니죠, 여러분. 저는 거기서 이제 멘트를 쳤는데요. 뭐야, 말이야? 이렇게 했었는데 추리를 해보는 것도 네, 여러분들의 과제. 영훈이 형 어땠어 무대? 아, 재밌었어. 재밌었어? 그만큼 재밌었다. 파이팅 해야지. 파이팅 해야죠. 네. 크리스마스 때 파티하고 싶어. 나도. 멤버들이랑 친구들이랑 이렇게 불러가지고 핫초코 마시. 뭔가 요리 같은 거 하고 다들 이제 뭔가. 뭐야? 말이야? 범인은 바로